కామారెడ్డి జిల్లా లింగంపేట మండలం భవానీపేట గ్రామంలో గ్రామానికి చెందిన సిద్ధరాములు తన వ్యవసాయ భూమిని డెవలప్మెంట్ కొరకు భూమిలో ఉన్న బండరాలను తొలగించడానికి మందుగుండు సాయంతో బ్లాస్టింగ్ చేయడంతో భారీ శబ్దాల వల్ల 3 ఇళ్లు 2 బైకులు 1 కారు ధ్వంసమయ్యాయి. భారీ శబ్దాలు రావడంతో ఒక్కసారిగా చుట్టుపక్కల ప్రజలు భయంతో ఇళ్ల నుంచి పరుగులు తీశారు. అనంతరం స్థానికులు పోలీసులకు సమాచారం చేరవేశారు. సంఘటన స్థలానికి పోలీసులు చేరుకుని దర్యాప్తు చేపట్టారు. దర్యాప్తు అనంతరం భూమిలో మందుగుండు పెట్టిన భూ యజమాని సిద్ధరాములు మరో 2 వ్యక్తులపై కేసు నమోదు చేసినట్లు లింగంపేట ఎస్ఐ వెంకట్రావు తెలిపారు. వారి వద్ద నుంచి మందుగుండు సామాగ్రిని స్వాధీనం చేసుకున్నట్లు ఎస్ఐ తెలిపారు. అది మొత్తం చూడు హ్యాండిల్ పోయింది కానీ ఏ హ్యాండిల్ పోతే చెప్పి మన Hi everybody, this is Kiriti Damaraju. Like, share and subscribe to Saira TV.